Joo, vanha oli. Oli vanha. Oli se. Joo. Joo. Neljä jalkaa, yksi, kaksi. Onko neljä jalkaa? Tekee. Ja nyt Joo, mä laitan keskelle. Toinen. Tähän. Ja toinen. Ei saa. Ei, ei. Aa, tähän. Joo. Anna yksi jalka. Mitä? Se. Toinen vielä. Joo, mutta tähän ei silleen saa. Ota mä sitten. Pane tähän. Tähän. Joo. Joo. Toinen vielä. Joo, mutta tähän ei saa silleen. Viimeinen. Joo. Onko siinä kaikki mukana? On kaikki mukana. Ei, joo, ei. Pysyy tässä. Voit laittaa kaksi. Tässä on hyvä. Toinen siellä on. Pieni kettu. Ah? Joo, ei se ei auta tässä mitään. Ei. Ei. Tässä on kesi. Puu. Tämä on ainoa paikka, mutta pysyykö se? Se oli viime vuonna. No, viimeksi oli vain kolme. Sen mä sanon. No mihin sä panet kiinni? Tässä on. Joo, mutta tää on noin. Tää on noin. Ei voi. Mä laitan sen tuohon. Laitan hyllyyn. Ei anna lähellä. Häh? Liian lähellä. Ei ole liian lähellä. Ei. Okei, mä vaan keskityn. Parempi. Oli vaan niin. Onko ketiä? Häh? Niin, laita ketiä. Niin, tähän näin. Joo. Sitten vähän Joo, joo. Modal. Ja nyt toinen. Taakse sinne. Taakse, yes. Ei. Parempi. Onko suojaräppi? Suojaräppi. Joo, mä laitan. Ketiä ja pintaa. Aa. Haluan. Koska valmiit? Ihan kohta vai? ได้เวลาทำความสะอาดเรือเสร็จเรียบร้อยแล้ว ล้างไอ้ ใต้ท้องเรือ เช็ดให้มันสะอาด สีตะไคร่น้ำที่ประจับค่ะ ล้างสีออกเล็กน้อยค่ะ เมื่อกี้ดำปิ๊ดๆ ปีเดี๋ยวนี้ เออ สะอาดแล้วค่ะ ยังมีหน่อยนะ เพราะว่าให้มันเป็นมนเป็นกลาง ตะไคร่น้ำบ่จับเหลือหน่อยหนึ่งก็บ่เป็นหยังค่ะพี่น้อง กดไลค์กดแชร์สาวน้อยร้อยเอ็ดฟินแลนด์ให้แน่เด้อค่ะ ได้เวลาเรือขึ้นบกเสร็จแล้ว ต้องทำความสะอาดเรือ หลังจากนั้นก็เอาเต็นท์นี่นะ เต็นท์ซื้อใหม่ เกือบ 50 ยูโรค่ะ เป็น 6 คูณ 10 เมตร คุ้มเบิ่งเที่ยวนี้เพิ่นเอาหลังคาออก ทุกเที่ยทุกปีก็บ่ได้เอาหลังคาออก หลังคาออกเอาไปไว้ ก็สิไปซ่อมแซม เพราะว่าหลังคามันพัง หลังคามันเป็นพลาสติก มันเป็นซิปเปิดออก มันเปิดออกได้ เดี๋ยวจะไปให้ไปเย็บ เปลี่ยนเป็นสีแดง หรือสีโอรสจักหน่อย หรือสีหยังนะ แล้วแต่เพิ่นสิเฮ็ดกับปีหน้าพุ้นล่ะ เสร็จแล้ว มาตั้งแต่เที่ยง แต่ 11 โมงครึ่งนี่สิบ่าย 2 แล้ว คิดเบิ่งอีก 2 ชั่วโมงครึ่งละมั้ง ตีไปเลย เริ่มเฮ็ดงานตั้งแต่เที่ยง 2 ชั่วโมง เกือบ 3 ชั่วโมงแล้วค่ะ ล้างแล้ว ฮอยน้ำล้างยังเปียกๆ อยู่ สีตกค่ะ เฮ็ดไว้เพราะว่าให้ ฝั่งนี้ก็ล้างเรียบร้อยแล้วค่ะ เสร็จขัด มันก็ยังมีเหลืออยู่จักหน่อยก็บ่เป็นหยัง เพราะว่าให้มันสกปรกค่ะ เดี๋ยวหน้าร้อนปีหน้า เดือนเมษา เดือนเมษาปีหน้า ถ้าอากาศดีหรือบ่ดีก็เดือน 5 แล้วก็จั่งมาทาสีจักหน่อย ก่อนสิลงประมาณเดือน 5 พุ้นล่ะค่ะ ล้างเรียบร้อยแล้วเนาะ ฮอยน้ำยังเหลืออยู่ค่ะ ล้างเรียบร้อยแล้วค่ะ นี่ก็เช็ดออก ตะกี้มันเป็นตะไคร่น้ำดำปิดดำปีน นี่ก็เช็ดออกเรียบร้อยแล้วค่ะ นี่ก็เช็ดค่ะ เช็ดออกเรียบร้อยแล้วนี่ ตะไคร่น้ำ นี่ก็สิทาสีใหม่ปีหน้าค่ะ มันเคลือบ ปีนี้บ่ได้ทา Okei, sitten vaihdetaan glykooli. Joo. แล้วก็เนี่ยมันเคลือบแล้วมันเป็นฝนตกหลาย มันสีมันบ่แห้ง หน้าซัมเมอร์ ประเทศเมืองนอกฟินแลนด์ก็เป็นจั่งซี้ล่ะค่ะ ต้องทำใจค่ะ 3 เดือน 4 เดือนอากาศก็หมด แดดร้อนก็บ่ค่อยมี อ่ะ เรียบร้อยแล้วค่ะ เสร็จแล้ว ความสะอาดเรือ Kaikki ok? Joo. น้อยเพิ่นก็สิเปลี่ยนน้ำมัน น้ำมันเครื่อง เพราะต้องใส่น้ำมัน ล้างเครื่องล้างหยังก่อนสิยกขึ้น ล้างทุกครั้ง เวลาเราเอาเครื่องขึ้นบก ล้างเครื่องล้างน้ำมัน เพราะว่าให้มันเป็นอิหยังนี่ล่ะ จับเครื่องน้ำมันตะกิดตะกอนอิหยังเขานี่ละ เขาก็ล้างเขา สิว่าจั่งใดล่ะเนาะ เราบ่ค่อยรู้ปานใดกับน้ำมัน ล้างเครื่อง ล้าง ก็สตาร์ทเครื่องแล้วก็เอาอันน้ำยาอันนี้แหละ เขียวๆ นี่แหละค่ะ ให้มันเครื่องกองสกปรก ให้มันพุ่งออก หรือบ่ให้มันคือเครื่องกองหรือหยังสักอย่างนี่ เครื่องน้ำมันบ่ให้มันตกค้างเศษหยังสักอย่างนี่ล่ะมั้ง มันทำนองนี่ล่ะมั้งที่เราเข้าใจ ค่ะ กดไลค์กดแชร์สาวน้อยร้อยเอ็ดฟินแลนด์ให้แหน่เด้อค่ะ พี่น้อง อากาศฟินแลนด์ หนาว 8 เดือน ความอากาศเย็น นี่เดือน 9 ก็เริ่มหนาวแล้ว หน้าฝน ว่ายาจั่งซี้ล่ะ จักหน่อยก็หน้าหนาว หิมะตกก็ต้องมาเบิ่งทุกอาทิตย์ มื้อใดหิมะหลายๆ ตกหลายๆ ก็ต้องมาเบิ่งหาน้ำหนักอันกางเต็นท์ไว้ มันสิบ่ นั่นก็เอาเต็นท์วางคลุม แล้วก็น้ำหนักมันหลาย ก็ต้องมาพยายามมาเบิ่งดูๆ ค่ะ อาทิตย์ละเทื่อ หรือ 2 อาทิตย์ ถ้ามื้อใดอากาศหิมะบ่ตกก็อาทิตย์ละสองเทื่อค่ะ มันบ่มีอันโกดังลงเก็บเรือก็จั่งซี้ล่ะ ก็ต้องจอดไว้กันจั่งซี้ก็เห็นบ่ล่ะ จอดไว้เรียงกันนี่ บางคัน บางลำเพิ่นก็บ่ทันได้เอาขึ้นอยู่ค่ะ ยังเหลือเต็มอยู่ ค่ะ เอาแค่นี้ก่อนเด้อค่ะ เดี๋ยวต้องไปซอยทำเฮ็ดเปลืองเครื่องน้ำมันซอยเพิ่นก่อนค่ะ ว่าเราต้องสตาร์ทเครื่องแล้วเพิ่นก็จะเอาน้ำมันเท แค่นี้เด้อค่ะ ก่อนนี้เด้อค่ะ อันนี้ มันสิสตาร์ทเครื่องค่ะ สตาร์ทเครื่อง สตาร์ทเครื่องเสร็จแล้วก็ น้ำมันอันนี้ก็ใส่เรียบร้อยแล้วค่ะ นี่ค่ะ พ่อมาให้นี่ ใส่เรียบร้อยแล้ว 2 แกลลอน พอให้มันบ่ให้เครื่องมันอีหยังจักอย่างนี่ล่ะค่ะ ไอ้เวียล่ะ บ่ทันได้ติดค่ะ เครื่องมันยังเย็นอยู่ ถ้าจักหน่อย บอกเขาว่าภาษาลาวปานว่าเขาสิได้ยิน มาสตาร์ทใหม่ค่ะ มันก็นึด ถ้ามันติดแล้วมันก็สิดูดออกน้ำออกไหมคะ บ่ติดค่ะ เอารถต่อ เอานี่ เครื่องมันเย็นไหมคะ มันเลยสตาร์ทยาก ว่าล้างเครื่องมันแบบเป็นล้างว่ามาหันเขาล้างเครื่อง เพราะว่าเครื่องเวลาเขาเอาขึ้นบกนานๆ แล้วเครื่องมันจะได้ไม่สนิม มันจะไม่ได้ขึ้นสนิมค่ะ ล้างเครื่อง อีก 6 เดือนนู่นล่ะถึงจะได้ลง หรือ 8 เดือน ปีหน้าเราค่อยลง เบียร์ละกิน เอ้ย เบียร์ละ เบียร์ละกิน พูดหมอ เอาดิ ต้องไปซอยจับน้องท่าน น้ำมันขัง เปียกหมดเลย จะเด็นใส่เสื้อค่ะ ล้างเพราะว่าให้มันเป็นสนิม มันต้องถ่าอีก ต้องอีก ปีหน้าเพิ่นจังสิเอาลงน้ำ เพราะว่ามันอยู่บกนาน เราต้องล้าง มันเป็นน้ำมัน โอ้ เปียกหมดเลย กายขี้เล่นแต่มัน lost for เอาแค่นี้ก่อนนะคะ กดไลค์ กดแชร์ สาวน้อยร้อยเอ็ดฟินแลนด์ค่ะ บ่ได้เห็นโดนหรอกค่ะ ป๊าด มาใกล้ๆ เลยค่ะ ลอยมาค่ะ สองผัวเมีย ป๊าด ห่านค่ะ ห่าน หรือนก ไม่ใช่ห่าน เขาเรียกว่าหยังก่อ โยกเสร็จ งามบ่ค่ะ สวยมากธรรมชาติค่ะ โดนๆ เห็น บ่ได้เห็น 2 ปีแล้วเด้ บ่ได้เห็นง่ายๆ เด้ค่ะเนี่ย โยกเสร็จ ก็เรียกอะไร นก ภาษาไทยลืม โอ้ย ลืมภาษาไทย เขาเอิ้นอีหยังกะ นกที่เขาบินได้แหม แต่อยากหัวเนาะสู ไป มาแล้วค่ะ ว่ายกลับขึ้นมาแล้วค่ะ วางหันไปแล่นไปถ่ายมันหลบ มาแล้วค่ะ สวยงามมาก หงส์ค่ะ หงส์ ตำได้แล้ว หงส์เด้อค่ะ หงส์สวยงามมาก สีคนละแบบค่ะ คือสิเป็นหนุ่มๆ สาวๆ มันคือสิเป็นหนุ่มสาวๆ โอ้ คือว่าไปทางพุ้นน่ะ มาแม่ หลบ หลบอีกแล้ว นึด หลบทำไม นึดอ่อน อ่อน เพิ่นหลบเฮา เฮาถ่ายแอบ มันคือฮู้นี่ล่ะว่าเฮาถ่ายเพิ่น เพิ่นแล่น ธรรมชาตินะคะ หงส์ค่ะ หงส์ หงส์กำลังหนุ่มๆ แตกสาวค่ะ เป็นสีขาวก็สิเฒ่าจักหน่อย พ่อกับแม่สีขาว อันนี้คือสิเป็นลูกหงส์ ปัง บ่ได้พ้อกันง่ายๆ เด้ โดนๆ เด้ สิได้เห็นแม่นี่ ปีนี้เฮาได้เห็น บ่ได้เห็นเพิ่นโดน เฮาก็เห็นละปีนี้ ซัมเมอร์ก็บ่เห็นก็ หมดหน้าร้อนแล้วมันจั่งมา สวยงามมากนี่หั่นน่ะ เล่นน้ำ ถ้าเห็นบ่ผิดนะ กินปลาน้อยค่ะ ยังเด็กน้อยอยู่เลย ก็สิเป็นหนุ่มสาว ยังเด็กน้อยอยู่นี่ หลบอีก Moro. Terve. Mitä te teette elokuvaa siitä hommasta? Joo, vaimo tykkää laittaa ulkomaille aina. Joo, ei. Haluatko filmin? det fast. No niin. Joo. Tässä on aina se. Se pääsee oikein kunnolla. Joo, kato, kun ei ne ole pressut 2 vuotta, 3 vuotta. Niin. Tässä on aika ulottuu. Paitsi mulla on se semmoinen rekkapressu, niin se... No nehän kestää. Mutta ongelma vaan, että mä en meinaa jaksaa millään tonne nostaa sitä tonne harjalle. Onko sulla mukana?